আসসালামু আলাইকুম প্রিয় ভিউয়ার্স সকল। আসলে অনেকে কইন, "জায়েদ ভাই, তুমি কর্মটা কিতা করো?" তো আসলে আমি কর্মটা অকটাউ করি, আপনারারে মাঝে মধ্যে ফানি ভিডিও দেই। এর পাশাপাশি আসলে আমি মুরুগ আছে আমার প্রায় 300 থাকি 350 মুরুগ। তো আপনারারে সবরে দেখমু, যদি না আপনারা ভালা লাগে অবশ্যই আমরার সামনে থাকবা আর সবকিলা দেখাইমু। আসলে ফারও আছে আমরার, এগুলা জিনিস আসলে আমি শখ করি খালি, এটা আপনারা অবশ্যই ভালা করি বুঝরা। তো মূলত অইলো আসলে অনেকে কইতে পারইন হে বিয়াতি না বিয়াতি, আসলে হে বিয়াতি। আর আপনারারে আরো মুরুগ আছে আমার প্রায় 300 থাকি 350। আসলে এগুলা আমি সময় সময় আমি এগুলা বার করি আর দেখাই। তো আসলে আপনারা সব কিছু আমি তো খুলিয়া দেখাইতে পারছি না। তো আইজকে আমি আপনারারে কইরাম, অনেকে অনেক লাখান কমেন্ট দেইন যে, "জায়েদ ভাই, আসলে তুমি ভিডিওর পাশাপাশি তে কর্মটা কিতা করো?" আসলে কর্ম আমি ওগুন্তর তলে খেদমতো আছি। আসলে আমার 300-400 মুরুগ আছে আর ফারও আছে প্রায় 250। তো আপনারারে সবরে দেখাইমু। আসলে আমার একটা ঘর বানাইছি, আপনারারে দেখাইরাম। তো তার নাম কিতা রাখতাম, আইজকে আমরা তারে নতুন বার করছি। আসলে আমরার ভিতরে আছে মুরুগ গুলা, আমি দেখাইয়ার, আপনারা আমার লগে থাকবা ইনশাআল্লাহ, আর দোয়া করবা। আর আপনারাও আসলে ওটা কিছু কিছু জিনিস তুলিয়া ধরবা, অথবা আসলে আমি এই ঘরর মাঝে অনেক খরচ করছি, আর আপনারারে আইজকে আমি বার করিয়া দেখাম। আর এটা কিন্তু মনো করবা আপনারা দেশি মুরুগ, আসলে দেশি মুরুগ না, এগু আপনারা অবশ্যই দেখলে বুঝরা এগু কি জাত মুরুগ। আর কইন যদি আপনারা কিনতা, অবশ্যই কমেন্টে জানাইবা। আমার 300-400 মুরুগ আছে, আপনারার পিছে গিয়া আমি দেখাইরাম। আপনারা শুধু খালি আমার লগে থাকবা, কুনু সমস্যা নাই। আর আপনারা আসলে মাঝে মাঝে যে আমি ফানি ভিডিও গুলা দেই, যদি না আমার আইজকের ভিডিওটা আপনারার অবশ্যই ভালা লাগিয়া থাকে। আমি আসলে কর্মর মাঝে ওটাও আমি বেশিরভাগ পছন্দ করি। আমার অনেকটা ছাগল আছে, গরু আছে, ফারও আছে, মুরুগ আছে, আমি সব কিছুর তলে আমি খেদমত করে আছি। তো আপনারারে মুরুগগুন দেখাইরাম, আইউক্কা আমার লগে। আও বা। আচ্ছা, মুরুগ গেছইন গি খাওয়াত, অবশ্যই সমস্যা নাই, বেইমানি মারছি না, আছইন মুরুগ। আর এখন সব গেছইন গি খাওয়াত, আপনারা অত সময় থাকার লাগি অনেক ধন্যবাদ। আর আমারে একটু সহযোগিতা করি, আমার ফানি ভিডিও আছে, আপনারা দেখবা। আর আমি আসলে আমি এগুলা জিনিসর খেদমতো আছি। তো মেইন সমস্যা অইছে, একটু পিছে যা আমি দেখাই। তো এগু মানুষ আছে, আমি 45,000 টেকা তারে মাসো দেই। মানুষটা দেখি। আসসালামু আলাইকুম। ও, তারে মাসো আমি 45,000 টেকা দেই, খালি শুধু ওগুলা দেখাশুনার লাগিয়া। এখন মনো করো আমার 41টা ছাগল আছে, 41টার মাঝে আইজ তার মাসর মনো 15 দিন, 15টা ছাগল কমি গেছে। এখন তারে এখন ডিমান্ড দিতাম, আপনারা খালি লগে থাকবা। ধুর মিয়া, বেতনও দেও না, খালি চাকরি করাইরায়, খুদারা নকা। তো ওটা লাগি নিয়া বেচিলিছত না? বেচিলিমু না যে, আমার তো খাইতেই অইবো না নি। শুনছইন নি? মানুষ রাখলেও আপনারা বুঝিয়া রাখেন। ইখান আবার ক্যামেরাত কওয়া লাগে। ইখান ক্যামেরাত কই আমার তো। কইতা না যে কিতা, আমার পেটো নাই খানিয়া, তুমি ক্যামেরা মারাইরায়। তে মুরুগ।